దానికి పేరు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण अंदरिकी. సో ఈరోజు ఈ భక్తి యోగం ప్రారంభం 7th to 12th చాప్టర్స్ భక్తి యోగం, ఫస్ట్ 6 కర్మయోగం. సో ఈరోజు భక్తి యోగంలో మొదటి అధ్యాయం, భగవద్గీతలో 7th అధ్యాయం జ్ఞాన విజ్ఞాన యోగము. సో మొట్టమొదటగా జ్ఞానము అంటే నాలెడ్జ్ అందరికీ తెలుసు, విజ్ఞానము అంటే ఆ నాలెడ్జ్ని ప్రాక్టికల్గా ఎక్స్పీరియన్స్ చేయగలుగుతాం, అనుభవపూర్వకంగా. జ్ఞానం అంటే పుస్తకాలు చదివి తెలుసుకున్నాము కానీ మనకు ప్రాక్టికల్గా అనుభవించలేదు, ఆ జ్ఞానాన్ని అనుభవపూర్వకంగా తెలుసుకోలేదు. విజ్ఞానము అంటే అనుభవపూర్వకంగా కూడా ఆ జ్ఞానాన్ని తెలుసుకోగలుగుతాం. థియరీ అండ్ ప్రాక్టీస్ అని మీరు అర్థం చేసుకోవచ్చు. సో మొట్టమొదటిగా భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో నా మీద మనస్సును పెట్టి, మయ్య ఆసక్త, నా మీద ఆసక్తిని మనస్సును పెట్టి, పార్థ యోగం యుంజన్ మదాశ్రయ, ఇటువంటి యోగంలో నన్ను ఆశ్రయించి ఉన్న వాళ్లకు యోగం యుంజన్ మదాశ్రయ. ఇలా ఈ యోగంలో ఈ యోగాన్ని యుంజన్ అభ్యసిస్తూ నన్ను మదాశ్రయ అంటే నా భావనలో ఉన్నప్పుడు అసంశయం సమగ్రం మాం, నిస్సందేహంగా కంప్లీట్గా నన్ను, సమగ్రం పూర్తిగా మాం నన్ను, యథాజ్ఞాస్యసి తచ్ఛృణు, ఏ రకంగా తెలుసుకోవచ్చో నన్ను, జ్ఞాస్యసి తెలుసుకోవచ్చో, తచ్ఛృణు విను, వివరిస్తాను అని చెప్తున్నారు. సో మనస్సును నా మీదే ఉంచి నన్ను ఆశ్రయించి ఈ యోగంలో ఎవరైతే ఇటువంటి యోగాన్ని అభ్యసిస్తారో వారి సందేహం లేకుండా పూర్తిగా నన్ను ఎలా తెలుసుకోవచ్చో చెప్తాను, ఈ రకంగా ఉన్నట్లయితే. సో మనసు నా మీద నిలిపి నన్ను ఆశ్రయించి ఈ ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో ఈ యోగాన్ని ఆశ్రయిస్తూ ఎవరైతే ఉంటారో అప్పుడు సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా అర్థం చేసుకోవచ్చో చెప్తాను, విను అని చెప్తున్నారు. సో ఇక్కడ అర్థం ఏమిటి? నా మీదే మనస్సు నిలిపి నన్ను ఆశ్రయించినప్పుడు, ఆ యోగంలో ఉన్నప్పుడు తప్పనిసరిగా నేను వాళ్లకు సమగ్రంగా నన్ను తెలుసుకోవచ్చు అని అర్థం. సో
అది ఆ రకంగా ఎలా తెలుసుకోవచ్చు అన్నది చెప్తాను విను అని చెప్పి చెప్తున్నారు. సో మనం నిన్న క్లాస్లో అష్టాంగ యోగం చూసాం. మొదటి 9 కూడా శ్లోకాలు సమబుద్ధిర్విశిష్యతే అన్న విషయం అంటే చెప్పుకున్నాము. తర్వాత 10 నుంచి 32 వరకు అష్టాంగ యోగంలో దశలు చెప్పుకున్నాం అన్నమాట. ఏమిటి మరి యమ నియమ ఇవన్నీ కూడా చెప్పుకున్నాం. ఆసనము, తర్వాత ప్రత్యాహారము, ఆ తర్వాత మరి ఇంద్రియ ప్రత్యాహారం అంటే ఇంద్రియ నియంత్రణ, ధారణ, ధ్యానము, సమాధి, ఇవన్నీ అష్టాంగ యోగ దశలన్నీ నిన్ను చెప్పుకున్నాం. తర్వాత విఫల యోగికి ఏమవుతుందో అది చెప్పుకున్నాం. ఆ తర్వాత భక్తి యోగం, అన్నిట్లోకి భక్తి యోగము బెటరు అన్నది కూడా చెప్పుకున్నాము. సో నిన్నటి అధ్యాయంలో మనం చూసిన విషయాలు అవి. ఇకపోతే ఈరోజు అధ్యాయంలో మొదటి 3 కూడా భగవంతుడి యొక్క వైభవాలు చెప్తాయి. సో అది చూస్తున్నాం. తర్వాత నాలెడ్జ్ ఆఫ్ లార్డ్, భగవంతుడి శక్తులేమిటో కొన్ని ఇక్కడ చూస్తాం. 10వ అధ్యాయంలో ఎక్కువగా చూస్తాము, బట్ ఇక్కడ కొన్ని భగవంతుడి ఎనర్జీస్, భగవంతుడి యొక్క శక్తులు 4 నుంచి 12 వరకు. తర్వాత భగవంతుడికి అర్పించుకోవటం కంప్లీట్గా, మనల్ని మనం అంటే శరణాగతి, కంప్లీట్ సరెండర్ అన్నమాట. అది ఎలా ఉంటుంది 13 నుంచి 19. తర్వాత దేవతలు ఆరాధించడం, ఆ తర్వాత ఈ మాయ నుంచి భక్తి మార్గంలోకి వెళ్ళడం అనేది 26 నుంచి 30 వరకు. సో మొదటి 3 భగవంతుడి యొక్క వైభవాల గురించి చెప్తున్నాయి అని చెప్తున్నారు. ఇక్కడ ఫస్ట్ దాంట్లో చెప్తున్నారు, సో మనస్సును నా మీదే నిలిపి నా యొక్క యోగాన్ని ఆచరిస్తూ ఉంటే సందేహం లేకుండా కంప్లీట్గా నన్ను ఎలా తెలుసుకోవచ్చో వివరిస్తాను, విను. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయ అన్యజ్ఞాతవ్యం అవశిష్యతే. జ్ఞానం తేహం సవిజ్ఞానం, జ్ఞానం మరియు విజ్ఞానంతో సహా నేను ఇదం వక్ష్యామి అశేషతః. ఏమి అశేషం అంటే ఏమిటి? శేషం అనేది రిమైండర్ లేకుండా మొత్తం అని చెప్పి అర్థం. కంప్లీట్గా వక్ష్యామి, నీకు చెప్తాను దీన్ని ఇప్పుడు. ఏది? జ్ఞానము విజ్ఞానంతో సహా నీకు ఇప్పుడు నేను కంప్లీట్గా ఇది నేను నీకు వివరిస్తాను. యత్జ్ఞాత్వా నేహభూయ, ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత నువ్వు మళ్ళీ తిరిగి అన్యజ్ఞాతవ్యం, వేరే జ్ఞానం ఏమీ అవశిష్యతే, నీకు అవసరం లేదు ఇంకా. ఈ జ్ఞానం తెలుసుకున్న తర్వాత ఇక నీకు ఏ జ్ఞానము తెలుసుకోవాల్సిన అవసరం లేదు. కాబట్టి నేను నీకు ఇప్పుడు జ్ఞాన విజ్ఞానాలతో పాటుగా ఈ భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని నీకు అంతా కూడా వివరిస్తాను పూర్తిగా. దీనిని గ్రహించావంటే ఇక నువ్వు లోకంలో తెలుసుకోవాల్సింది ఏది కూడా లేదు అని చెప్పి చెప్తున్నారు. మనుష్యాణం సహస్రేషు కశ్చిద్ యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. మనుష్యులలో సహస్రేషు వేలాది మంది మనుష్యులలో కశ్చిద్ యతతి సిద్ధయే, ఎవరో ఒక్కరే సిద్ధత్వం పొందిన వాళ్ళు ఉంటారు, సిద్ధత్వం కోసం ప్రయత్నించే వాళ్ళు ఉంటారు. యతతామపి సిద్ధానాం, అలా సిద్ధత్వం పొందిన వాళ్ళల్లో కూడా కశ్చిన్మాం వేత్తి తత్వతః, ఈ తత్వాన్ని నిజంగా తెలుసుకున్న వాళ్ళు ఎవరో ఒకళ్ళే ఉంటారు. సో వేలాది మనుషుల్లో ఎవరో ఒకళ్ళు యోగసిద్ధి కోసం ప్రయత్నిస్తే, అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్న వాళ్ళు, ఈ తత్వాన్ని ఎవరో ఒక్కరే ఉంటారు అని చెప్పి చెప్తున్నారు. సో అక్కడ చిత్రంలో మనకి ఏమి ఇచ్చారు? చిత్రంలో మనకి ఇక్కడ వేలాది మంది, ఉదాహరణగా ఒక పరుగు పందెం తీసుకోండి, వేలాది మంది వస్తారు పార్టిసిపేట్ చేయటానికి. సో వాళ్ళల్లో కొంతమందే సెలెక్ట్ అవుతారు, అవునా? ఈ వేలాది మందిలో ఒక 50 మందో 100 మందో సెలెక్ట్ అవుతారు. ఆ 100 మందిలో మళ్ళీ ఎవరో ఒకరు గెలుస్తారు, అందరూ కూడా ఫస్ట్ రారు. సో అలాగే ఎంతోమంది సిద్ధత్వం కోసం ప్రయత్నిస్తే కొంతమందికి ఆ సిద్ధత్వం లభిస్తుంది. అలా లభించిన వాళ్ళలో కూడా నిజంగా నన్ను తెలుసుకున్న వాళ్ళు ఎవరో ఒకరు ఉంటారు. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవ చ
అహంకార ఇతీయం మే భిన్న ప్రకృతి అష్టధా. సో ఇక్కడి నుంచి భగవంతుడు ఏం చెప్తున్నారు అంటే 4 నుంచి 12 వరకు నాలెడ్జ్ ఆఫ్ లార్డ్ కృష్ణాస్ ఎనర్జీ, భగవంతుడి యొక్క శక్తుల గురించి మనం తెలుసుకుంటున్నాం అన్నమాట. సో ఫస్ట్ ఏం చెప్తున్నారు, భూమి రాపో నలో వాయు. భూమి ఆపో అంటే నీరు, నలో అంటే అగ్ని ఆకాశము, వాయువు మరియు ఖమ్ అంటే ఆకాశము, మనస్సు, బుద్ధి, ఏవచ ఇవన్నీ కూడా అని చెప్తున్నారు. మనస్సు, బుద్ధి మరియు అహంకారం ఇవన్నీ కూడా అంటే భూమి, నీరు, అగ్ని, గాలి, ఆకాశం పంచభూతాలు అన్నమాట. ప్లస్ మనస్సు, బుద్ధి, అహంకారము ఈ 3 కూడా భిన్న ప్రకృతి అష్టధ. ఈ 8 విధాలుగా నా మాయాశక్తి విభజించబడింది, భిన్న ప్రకృతిగా నా విభజించబడింది అని చెప్తున్నారు. సో ఇక్కడ పంచభూతాలు అంటే ఏమిటి? మన శరీరం, స్థూల శరీరం పంచభూతాలతో తయారు చేయబడింది. మనసు, బుద్ధి, అహంకారం ఏమిటి? మన సూక్ష్మ శరీరం చెప్పుకున్నాం కదా. ఈ శరీరంలో బయటికి కనిపించే శరీరం పంచభూతాలతో తయారు చేయబడితే మనసు, బుద్ధి, అహంకారం కనపడని శరీరం అన్నమాట. అది కూడా శరీరంలో పార్టీ కానీ కనపడదు, కాబట్టి దానిని సూక్ష్మ శరీరం అంటాం, కనిపించదు కాబట్టి. ఇంగ్లీష్లో సటిల్ బాడీ అని చెప్తాం. సో భూమి, నీరు, అగ్ని, ఆకాశము ఇవన్నీ పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారం 8 అంశాలు, వీటన్ని టోటల్గా నా భిన్న ప్రకృతి అనే అనబడతాయి అని చెప్తున్నారు. అంటే నా యొక్క నేచరే నా యొక్క భగవంతుడి యొక్క ప్రకృతియే, ఆయన శక్తియే అని చెప్పబడతాయి. సో పంచభూతాలు అంటే దాంతో తయారైనటువంటి మన శరీరం ఏమిటి? మన మనస్సులో కనపడకుండా ఉన్న మనస్సు, బుద్ధి, అహంకారం ఇవన్నీ కూడా భగవత్ శక్తియే అని ఇక్కడ చెప్తున్నారు. మన శరీరం పంచభూతాలతో తయారైందనడానికి మనకు వివరణ చూపించడానికి చిత్రంలో చూడండి. మరి శరీరం మీద అగ్ని కనిపిస్తోంది, రాళ్ళు, భూమి కనిపిస్తోంది, నీరు కనిపిస్తోంది, మరి ఆకాశం లాంటిది కనిపిస్తోంది. సో ఇవన్నీ కూడా పంచభూతాలతో తయారు చేయబడినటువంటి బాడీ అని చెప్తున్నారు. భూమి, నీరు, మరి అగ్ని, గాలి, ఆకాశము అని మనం అనుకోవచ్చు. ప్లస్ కనిపించని మనసు, బుద్ధి, అహంకారము, లోపల మరి పరమాత్మ. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో అర్జున, నీకు ఇప్పుడు చెప్పిందంతా కూడా అపర ప్రకృతి అంటే నా శక్తియే, కానీ ఇంకా కొంచెం తక్కువ శక్తి, ఇండైరెక్ట్ శక్తి లాంటిది. జీవరూపంలో అంటే చైతన్య రూపంలో కాన్షియస్నెస్ అని ఇంగ్లీష్లో చెప్పచ్చు, లైఫ్ ఫోర్స్ అన్నమాట. ఆ జీవరూపంలో ఈ జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్, ఈ జగత్తునంతటిని కూడా ధరిస్తున్న ఇంకొక ప్రకృతి, ఇంతకంటే ఉన్నతమైనది ఇంకొకటి ఉన్నది అని తెలుసుకో. ఇప్పటి వరకు చెప్పాను, ఈ పంచభూతాలు మనసు, బుద్ధి, అహంకారం వీటన్నిటికంటే కూడా గొప్పది ఇంకొక శక్తి ఉన్నది నాది, అది ఇంతకంటే కూడా గొప్పది, మేలైనదని తెలుసుకో. ఏమిటి ఆ శక్తి అంటే ఈ జీవరూపంలో ఈ జగత్తునంతటిని కూడా ధరిస్తున్నారంటే భగవంతుడు ఈ హోల్ విశ్వంలో కూడా ఆయన వ్యాపించి ఉన్నాడు. ఆయన లేకపోతే ఈ విశ్వమే లేదు, అంత పోతుంది నిమిషంలో. ఆయన శక్తి మొత్తం వ్యాపించి ఉండటం మన బాడీలో, మన జంతువుల బాడీలో, పక్షుల బాడీలో, మరి చిన్న పురుగుల బాడీస్లో, చెట్లలో, పుట్లలో మనకు కనిపించే ప్రతిదీ కూడా పంచభూతాలు భగవంతుడి శక్తియే. మరి ప్రతి దానిలో కూడా లోపల చైతన్యం ఉన్నది. ఆ చైతన్యం ఎవరు అంటే ప్రతి చోట వ్యాపించి ఉన్నటువంటి భగవంతుడు. మనలోనూ మనకు కనిపించే సమస్తంలోని విశ్వం అంతా కూడా ఆయన లేనిది, ఆయన చైతన్యం ఉండబట్టే ఈ విశ్వం అంతా నడుస్తుంది, సమస్తం వ్యాపించి ఉన్నారు. సో ఉదాహరణకు మరి ప్రహ్లాద్ మహారాజు ఎక్కడున్నాడు నీ విష్ణు అంతటా ఉన్నాడు అని ఆయన ఎంతో నాలెడ్జ్తో ఆ చిన్న వయసులో చెప్తే తండ్రి అజ్ఞానంతో
అంతటా ఉన్నాడా, ఈ స్తంభంలో ఉన్నాడా అని అంటే ఉన్నాడు అంటే మరి స్తంభం పగలగొడితే అక్కడి నుంచి నరసింహస్వామి రావటము, దానికి ఒక చిన్న ఉదాహరణ మనం ఈ కథలు పురాణాలు భాగవతంలో ఉన్నటువంటి కథ చూస్తే మనకు అర్థమవుతుంది. సో ప్రతి చోట కూడా ఏ జీవరాశి అయినా ఏదైనా ఈ ప్రపంచంలో మొత్తం ప్లానెట్స్ అవ్వండి, గోళాలు అవ్వనివ్వండి, సోలార్ సిస్టమ్ అవ్వనివ్వండి, గ్యాలక్సీస్ అవ్వనివ్వండి, చిన్న పురుగు అవ్వనివ్వండి, ఏదైనా సమస్తము గాలి, నీరు, ఆకాశము అంతటా కూడా భగవంతుడు వ్యాపించి ఉన్నారు. కాబట్టే ఈ చైతన్యం జరుగుతోంది. ఆయన చైతన్య రూపంలో, జీవ రూపంలో అంటే చైతన్య రూపంలో ఉన్నారు. ఇదే భగవంతుడి యొక్క ఉన్నత స్థితి. ఈ కనిపించే ఫామ్స్, ఆకారాలు ఇవన్నీ ఇంకా తక్కువ శక్తి భగవంతుడిది. ఆ శక్తులన్నీ కూడా దేనివల్ల పనిచేస్తున్నాయి? మనం కూడా లోపలున్న ఆ చైతన్యం, భగవంతుడు ఆత్మ అనేది ఉంటేనే పనిచేస్తాం. అది ఏనాడైతే వెళ్ళిపోతుందో ఈ శరీరం పనికిరాదు. కాబట్టి ప్రతి దాంట్లో అలాగే ఈ చైతన్యం అనేది లోపల ఉన్నది. పైకి ఆకారం ఉన్నది, లోపల చైతన్యం ఉన్నది సమస్త విశ్వంలోనూ కూడా. అది లేనప్పుడు ఈ భూగోళం లేదు, ఈ ప్లానెట్ లేదు, ఈ సోలార్ సిస్టమ్ లేదు, ఈ గ్యాలక్సీ లేదు, ఏదీ లేదు. కాబట్టి ఆ చైతన్యం అనేది ఇంపార్టెంట్ అంతా కూడా నడపటానికి. ఆ చైతన్యాన్ని నేను, అది నా యొక్క ఉన్నత శక్తి. అంతటా ఈ జగత్తంతా కూడా ధరిస్తున్నటువంటి ఆ చైతన్యం అని చెప్పి దానిని వర్ణించారన్నమాట. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగత ప్రభవ ప్రళయస్తథ. నా ఈ రెండు ప్రకృతుల నుంచి సమస్త భూతాలు పుడుతున్నాయని నువ్వు గ్రహించు. అందుకే సర్వ జగత్తు ఆవిర్భవించటానికైనా సరే, అంతం కావటానికి కూడా నేనే కారణం అని నువ్వు తెలుసుకో అని చెప్పి చెప్తున్నారు. కాబట్టి భగవంతుడి యొక్క ఈ ఉన్నత స్థితి, ఆ రెండవ స్థితి అపర ప్రకృతి, పరప్రకృతి. అంటే అపర ప్రకృతి అంటే కొంచెం తక్కువ, పరప్రకృతి అంటే ఆ ఉన్నత స్థితి, ఆ చైతన్యం. ఈ రెండు నుంచే అన్ని భూతాలు అంటే జీవరాశులు అన్నీ కూడా ఈ రెండు నుంచే పుడుతున్నాయి. జీవరాశులే కాదు, ప్లానెట్స్ ఏమిటి, సమస్తం గోళాలు, భూగోళంతో సహా అన్నీ గ్రహించు. అందుకే సర్వ జగత్తు పుట్టడానికి కానీ అంతం కావటానికి కానీ నేనే కారణం అని చెప్పి చెప్తున్నారు భగవంతుడు. మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సో ఈ నేను నాకంటే మత్తా పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది కించిత్ అస్తి, ఏది కూడా లేదు ధనంజయ అంటే అర్జున. మయి సర్వమిదం ప్రోతం, నేను వీటన్నిటినీ కూడా సూత్రే మణిగణ ఇవ. సో ఈ మణులన్నీ కూడా ఈ దారం మీద ఎలా ఆధారపడి ఉన్నాయో, అంటే ఈ ముత్యాలన్నీ ఈ దారం మీద ఎలా ఆధారపడి ఉన్నాయో అంత సర్వము కూడా నా మీద ఆధారపడి ఉన్నది అని చెప్తున్నారు. మత్తాపరతరం నాణ్యత, నాకంటే శ్రేష్టమైనది ఇంకా నాణ్యమైనది వేరే ఏది లేదు ధనంజయ. అంతా కూడా ముత్యాలు దారం మీద ఎలా అయితే ఆధారపడి ఉన్నాయి, మరి ఆ దారం లేకపోతే అన్నీ చెల్లాచెదరు అయిపోతాయి. హారంలాగా అవి ఉన్నాయి అంటే దారం వల్లే. అలాగే అంతా కూడా ఈ భూగోళాలు ఇక్కడ చూస్తున్నారు, ఇవన్నీ మరి భగవంతుడు నడిపించబట్టి కరెక్ట్గా ఎవరి దారిలో అవి నడుస్తున్నాయి. ఈ ముత్యాలన్నీ ఆ దారం మీద ఎలా చక్కగా ఉన్నాయో ఒక ఫామ్లో, లేదంటే ఎక్కడివి అక్కడ పోతాయి. అలాగే ఈ ప్లానెట్స్ కూడా భగవంతుడు అనేవాళ్ళు లేకపోతే ఎవరి దారిలో వాళ్ళు ఎంత పర్ఫెక్ట్గా నడుస్తున్నారు. ఒక్క నిమిషం భూమి అటు ఇటు అయితే భూకంపం అంటాము, ఒక్క మిల్లీగ్రాము అసలు వర్ణించలేనంత చిన్న తేడా వస్తేనే. మరి అలాంటిది ప్రతి ప్లానెట్, ఈ సూర్యుడు అన్నీ క్రమం తప్పుడు ఎవరి దారిలో వాళ్ళు, మళ్ళీ ఒకదాని దారిలోకి ఒకటి వెళ్తే ఇంక ఈ ప్రళయమే వస్తుంది. సో ఎవరి దారిలో వాళ్ళు, అందుకే ఆర్బిట్ అని ఇంగ్లీష్లో, తెలుగులో ఎవరి కక్షలో వాళ్ళు ఉంటారు. అంటే ఎవరి మార్గం వాళ్ళకు ఉంటుందన్నమాట. ఈ ప్లానెట్స్కి ఆకాశంలో సూర్యుడు చుట్టూ తిరిగినా ఒకదాని మార్గంలో ఒకటి వెళ్ళి ఢీకొనరు. సో అవి మరి మనుషులు ఉన్నారా, డ్రైవర్ ఉన్నాడా, ఎవరున్నారు? భగవంతుడే వాటి డ్రైవరు. ఎక్కడ ఉండాలో అక్కడ అన్నిటినీ పెట్టి, ఎక్కడ ఏది ఎలా తిరగాలో మరి ఆయన మెయింటైన్ చేయబట్టి ఈ సమస్త సృష్టి కూడా నడుస్తోంది. కాబట్టి సర్వ జగత్తు ఆ రకంగా దారం మీద ఈ ముత్యాల ఆధారపడ్డట్టు ఇదంతా కూడా నా మీద నడుస్తుంది. నన్ను మించిన శ్రేష్టమైన సత్యం ఇంకొకటి లేదు.
అని చెప్తున్నారు. ఇదేమిటి భగవంతుడు ఇలా గొప్పలు చెప్పుకుంటున్నారు అని మనకు అనిపిస్తుంది అంటే, మరి భగవంతుడు చెప్పందే మనకు ఎలా తెలుసు? మనకు తెలియదా అనుకుంటాం. మనకు ఎలా తెలిసింది? మన పెద్దవాళ్ళు వాళ్ళకి వాళ్ళ పెద్దవాళ్ళు వాళ్ళకి వాళ్ళ పెద్దవాళ్ళు ఇలా చెప్పబట్టి మనకి ఒక బేసిక్ నాలెడ్జ్, ఓ భగవంతుడు అంతా సృష్టించాడు, ఆయన గొప్పవాడు, ఆయన చేతిలో అంతా ఉన్నది, ఆయనే నడిపిస్తున్నాడు అన్న బేసిక్ నాలెడ్జ్ వచ్చింది. కానీ మనకు తెలుసు అంటే వాళ్ళు చెప్పబట్టి తెలిసింది. మొదట ఎవరికి ఎలా తెలిసింది? భగవంతుడు ఇది చెప్పబట్టే మరి తెలిసింది, ఆయన చెప్తేనే మనకు తెలిసేది. అందుకని ఆయన విషయాన్ని వివరిస్తున్నారనమాట, అది కూడా అర్జునుడు అడగబట్టి. కాబట్టి ఇక్కడ అస్యత్ కించిత్ వేరొకటి, అన్యత్ కించిత్ వేరొకటి అస్తి లేదు అని చెప్తున్నారు. సో నాకంటే శ్రేష్టమైనది ఇంకొకటి లేదు. సో 4 నుంచి 12 వరకు ఇలా భగవంతుడి యొక్క శక్తులు మనం చూస్తాం. ఇప్పుడు 7లో ఉన్నాం. నెక్స్ట్ది రసోహం అప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దఖే పౌరుషం ఋషు. ఇంకేమంటున్నారు? రసోహం అప్సు, నేను అప్సు నీటిలో ఉన్నటువంటి రసాన్ని, టేస్ట్ని, అహం నేనే, వాటర్లో టేస్ట్ నేనే కౌంతేయ. ప్రభాస్మి శశి సూర్యుడు, వెలుగు, ప్రభవం అంటే వెలుగు, శశి చంద్రుడు, సూర్యుడిలో ఉన్న వెలుగు నేనే. ప్రణవ సర్వవేదేషు, అన్ని వేదాలలో ఉన్న ప్రణవనాదం అంటే ఓంకారనాదాన్ని నేనే. శబ్దఖే పౌరుషం ఋషు, సో ఈ ఖే అంటే ఆకాశంలో ఉన్న శబ్దాన్ని, ఋషు మనుషులలో ఉన్నటువంటి నరులలో పౌరుషాన్ని నేనే. సో నీటిలో రుచిని, సూర్యచంద్రులలో కాంతిని, వేదాలలో ఉన్న ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మరియు నరులలో సామర్థ్యాన్ని. పౌరుషం అంటే ఇక్కడ సామర్థ్యం అని అర్థం. మనుషులలో ఉన్న సామర్థ్యం మనదే అనుకుంటాం, ఆ సామర్థ్యత అంతా అదంతా భగవంతుడు ఇచ్చిన చైతన్యం కాబట్టి ఆ సామర్థ్యాన్ని నేనే. శబ్దకే అంటే ఆకాశంలో శబ్దం. సో ఇక్కడ ఒక విషయం చెప్తాను, ఇంపార్టెంట్ విషయం తెలుసుకోండి. మీలో కొంతమందికి తెలిసే ఉంటుంది, ఆకాశంలో ఏమీ లేకపోయినా కూడా సౌండ్స్ ఉంటాయి కదా, శబ్దాలు, సౌండ్ వేవ్స్. సైంటిస్టులు కూడా చెప్పారు, ఆ సౌండ్ వేవ్స్ వల్లే మరి మనకి టీవీలో సౌండ్లు కానీ, రేడియోలో సౌండ్లు కానీ, ఇవన్నీ సెల్ ఫోన్లో సౌండ్స్ ద్వారా మనకి కానీ ట్రాన్స్మిట్ అయ్యి మనకు ఆ సౌండ్లు వినిపించేది. బికాస్ ఆకాశంలో ఈ స్పేస్లో సౌండ్ వేవ్స్ ఉన్నాయి కాబట్టి. ఏమీ ఉండదు, ఖాళీగా ఉంటుంది స్పేస్, ఆకాశం, కానీ సౌండ్ వేవ్స్ మాత్రం ఉంటాయి. కాబట్టి మన పంచభూతాలు, ఈ పంచభూతాల్లో ఒకటైనటువంటి ఈ ఆకాశంలో ఏమీ ఉండవు, సౌండ్ వేవ్స్ ఉంటాయి. సో అది మన యొక్క ఈ జ్ఞానేంద్రియాలు 5 ఉన్నాయి కదా, ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పంచభూతం శక్తిని ప్రసాదిస్తుంది. సో ఆకాశంలో సౌండ్ వేవ్స్ ఉన్నాయి కాబట్టి మన చెవికి వినేటటువంటి శక్తిని ఆకాశం మనకు ప్రసాదిస్తుంది. సో ఆకాశం మన చెవికి అధిష్టాన దేవత. ఆ తర్వాత మరి నీరు ఉన్నది, గాలి ఉన్నది. గాలి, వాయువు సౌండే కాదు, తగులుతూ ఉంటుంది మనకి ఒంటికి. గాలి వచ్చినప్పుడు చల్లగాలి తగులుతుంది అనుకుంటూ ఉంటాం. సో మనకు చర్మానికి ఆ స్పర్శాశక్తినిచ్చేది వాయువు. సో మన చర్మానికి అధిష్టాన దేవత, స్పర్శాశక్తికి అధిష్టాన దేవత మనకు వాయువు. తరువాత నీరు. నీరు ఉన్నదంటే మరి తర్వాత నిప్పు, అగ్ని మరి తగులుతుంది, మరి వినిపిస్తుంది, సౌండ్ కూడా ఉంటుంది అగ్నికి. తర్వాత కంటికి కనిపిస్తుంది కూడా, కాబట్టి కంటికి దృష్టినిచ్చే అధిష్టాన దేవత అగ్ని. ఆ తర్వాత నీరు ఇవన్నీయే కాకుండా నీరుకి టేస్ట్ కూడా ఉంది, నీటికి ఒక రుచి ఉంది. మరి వాటరు ఆ టేస్ట్ నేనే అని భగవంతుడు ఇక్కడ చెప్తున్నాడు. నీటిలో టేస్ట్ని మనకు బాగా దాహం వేసినప్పుడు ఏ డ్రింక్ తాగినా కూడా మంచినీళ్ళు తాగినంత తృప్తి ఉండదు. సో మనం మంచినీళ్ళు తాగినప్పుడల్లా ఆ రకంగా భగవంతుని గుర్తు చేసుకోవచ్చు, ఆ వాటరు ఆ టేస్ట్ ఇచ్చినందుకు. సో ఆ భగవంతుడు మరి నీటిలో రుచి, మన నోటికి రుచిని తెలియజేసేది నీరు. కాబట్టి నోటికి అధిష్టాన దేవత జలం, నీరు. ఆ తర్వాత ఇక లాస్ట్కి మిగిలింది భూమి. భూమిలో ఇవన్నిటితో పాటు వాసనలు కూడా ఉంటాయి.
మరి భూమి వర్షం పడ్డప్పుడు ఒకలాంటి వాసన వస్తూ ఉంటుంది భూమి నుంచి. సో ముక్కుకు వాసన తెలియజేసే అధిష్టాన దేవత భూమి. సో ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పంచభూతము శక్తిని ప్రసాదిస్తుంది. కాబట్టి ఆ ఒక్కొక్క ఇంద్రియానికి ఏ శక్తిని ప్రసాదించే ఈ పంచభూతం అధిష్టాన దేవత. సో అది ఒక చిన్న ఇన్ఫర్మేషను. ఇక్కడ ఏది ఎవరు అన్నది, జలంలో రుచిని నేనే అన్నారు, సూర్యచంద్రుల్లో వెలుగుని నేను, వేద మంత్రాల్లో ఓంకారాన్ని, ఆకాశంలో శబ్దాన్ని, మానవుడిలో సామర్థ్యాన్ని, భూమిలో వాసనను, అగ్నిలో వేడిని, జీవించే జీవులలో జీవనాన్ని, మరి తపస్సులలో తపస్సును, సమస్త అస్తిక్యములలో ఆది బీజం అంటే నేనే అన్నిటికీ కూడా ఆ బీజాన్ని, సోర్స్ని, అది లేకపోతే ఏది కూడా పుట్టదు. సమస్త అస్తిక్యాలలో ఆది బీజం, బుద్ధిశాలులో బుద్ధిని, శక్తిమంతులలో శక్తిని, బలవంతులలో బలాన్ని, ధర్మసూత్రాలకు విరుద్ధంగా లేని మైథునము అంటే అది కూడా నేనే అని చెప్పి చెప్తున్నారు. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. జీవుల యొక్క సత్వగుణం కానీ, రజోగుణం కానీ, తమోగుణం కానీ ఈ భావాలన్నీ కూడా నా శక్తి వల్లే కలిగాయి. అంటే మరి సత్వరజస్ తమో గుణాలు భగవంతుడి యొక్క మాయాశక్తికే ప్రతిరూపం. కాబట్టి వాళ్ళ గుణాలు సత్వగుణం, రజోగుణం, తమోగుణం అవి కూడా మరి వీటి వల్లే కలిగాయి. కాబట్టి నా శక్తి వల్లే కలిగాయని తెలుసుకో. వాటిల్లో నేను లేను, కానీ నాలో అవి ఉన్నాయి. అంటే అర్థం ఏమిటి? భగవంతుడిలో ఈ సత్వరజస్తమో గుణాలు ఏమీ లేవు. ఆయన అన్ని వాటికి అతీతుడు. సో గుణాతీతుడు, నిర్గుణుడు అంటాం. నిర్గుణుడు అంటే గుణం లేనివాడని కాదు, అంటే గుణాలకు అతీతుడు అని. అంటే మనం కూడా అందుకే తర్వాత మనం భక్తి యోగంలో చూస్తాం. శుద్ధ భక్తి స్టేజ్ అంటే ఈ 3 గుణాలకు అతీతంగా వెళ్ళగలుగుతాం. ఎలా వెళ్ళగలము, ఎవరు వెళ్ళగలరు, ఏ క్వాలిఫికేషన్స్ ఉండాలి, అవన్నీ కూడా ముందు చూస్తాము. కానీ భగవంతుడు ఆ స్థితి సచ్చితానంద స్వరూపుడు కాబట్టి ఆయనను ఏ గుణాల ప్రభావం ఆయన మీద ఉండదు. కాబట్టి ఆ సచ్చితానంద తత్వాన్ని ఎవరైతే చూస్తారో వాళ్ళు కూడా ఆ గుణాలకు అతీతంగా వెళ్తారు. అదే భగవంతుణ్ణి మనం చవి చూడగలగటం, మనం ఆయనను పరమ పదానికి చేరుకోగల స్థితి అన్నమాట. సో భగవంతుడు ఆ సచ్చితానంద తత్వం, సత్వరజస్తమో గుణాలకు అతీతుడు. వాటిల్లో నేను లేను అంటే నాకు ఆ గుణాలు లేవు, కానీ అవన్నీ నాలో ఉన్నాయి. అంటే అవి కూడా నా శక్తే, కానీ వాటి ప్రభావం నా మీద లేదు అని చెప్పి దాని అర్థం అదనమాట. త్రిభిర్గుణమయైర్భావైః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సత్వరజస్తమో గుణాలని ఈ 3 గుణాల ద్వారా ఈ ప్రపంచం అంతా మోహితులైపోయి ఆ గుణాలకు అతీతుడును నశింపులేని వాడును అయిన నన్ను తెలుసుకోలేకుండా ఉన్నారు అని చెప్పి చెప్తున్నారు. ఈ 3 గుణాలు ఉన్నాయి అంతా మరి భగవత్ శక్తి లేనిదికి అసలు ఎక్కడ ఒక అంగుళం కానీ ఒక మిల్లీమీటర్ కానీ ఎక్కడ కనిపించదు. సమస్తం భగవంతుడి యొక్క శక్తియే. సో ఈ సత్వరజస్తమో గుణాలు భగవంతుడి మాయ, అవి ఈ ప్రపంచంలో ఉన్నాయి. అవి ఇక్కడికి వచ్చిన మనుషులందరూ వాటికి ద్వారా మోహితులైపోయి ఇదిగో అవి అన్నీ ఇలా తోలుబొమ్మలాటలు ఆడిస్తున్నాయన్నమాట. ఈ సత్వరజస్తమో గుణాలు అందరినీ వాటికి మోహితులైపోయి భగవంతుడు ఈ గుణాలకు అతీతుడైన భగవంతుడు ఒకరున్నారు, వీటన్నిటికీ కూడా పైన అతీతుడు, ఆయన నశింపు లేనివాడు, వీటన్నిటికీ అతీతుడు అనే భగవంతుడిని తెలుసుకోలేకుండా ఉన్నాం. ఈ గుణాల మోజులు పడిపోయి ఇలా ఆటలాడుతున్నాం, తోలుబొమ్మలాటలు. ఆ పైన భగవంతుడిని మనం తెలుసుకోలేకుండా ఉన్నాం, మధ్యలో వీటి మోజులు పడిపోయి. దైవీ హ్యేషా గుణమయీ మమ మాయా దురత్యయ మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ త్రిగుణ స్వరూపమైన ఈ మాయను, నా దైవ మాయను దాటటం, త్రిగుణ స్వరూపం అంటే సత్వరజస్తమో గుణాల యొక్క మాయను దాటటం సామాన్యులకు సాధ్యపడదు చెప్తున్నారు.
మరి ఎలా దాటాలి ఎలా దాటాలి, మరి ఈ మాయ అనేది కలిగించాడు భగవంతుడు, మరి మనం వీటిల్లో చిక్కుకుని ఇలా తోలుబొమ్మలాటలాడి నన్ను చూడలేకుండా ఉన్నారు అని చెప్తున్నారు. మరి ఎలా చూడాలి అని మన అందరికీ డౌట్ వస్తుంది. ఈ మాయలో మరి ఇరుక్కున్నాం కదా, దీని నుంచి మనం ఏ విధంగా బయటపడి భగవంతుడిని చూడొచ్చు అనేటటువంటి క్వశ్చన్ మన అందరికీ కూడా వస్తుంది. సో ఇక్కడి నుంచి అంటే 13 నుంచి 19 వరకు భగవంతుడిని ఏ రకంగా శరణు వేడాలి, ఎలా ఆయనకు సరెండర్ అవ్వాలి అనే విషయం చూస్తాం అన్నమాట. ఇప్పటి వరకు భగవంతుడి యొక్క వైభవాలు శక్తులు చూసాము. ఇప్పుడు ఈ చూడలేకపోతున్నారు, ఈ మాయలో పడి అంటున్నారు, ఎలా చూడాలి అని కనుక మనకు డౌట్ వస్తే, ఈ మాయలో ఈ దైవ మాయను, ఈ త్రిగుణ స్వరూపమైన నా యొక్క ఈ మాయ, అంటే ఈ సత్వరజస్తమో గుణాలు మాయ అంటే జగమే మాయ అని వింటూ ఉంటాం. ఏమిటా జగమే మాయ అంటే ఈ సత్వరజస్తమో గుణాలే. ఈ మాయలో పడిపోయి భగవంతుడిని, మనం నిజమైన భగవంతుడు నిత్యము సత్యము ఎప్పటికీ ఉండే భగవంతుడు, ఇది ఇవాళ ఉండి రేపు పోయే ప్రపంచం. మన బాడీ అంతే, మరి మన చుట్టూ ఉన్న చెట్లైనా పుట్టలైనా ఎప్పటికీ ఉండవు, అసలు ఈ భూమే ఎప్పటికీ ఉండదు, ఈ విశ్వమే ఎప్పటికీ ఉండదు. సో ఇదంతా కూడా కల్పితం, కొన్నాళ్ళు ఉంటుంది పోతుంది. ఈ మాయ నుంచి మనం ఎలా తప్పించుకుని సత్యమైన నిత్యమైన భగవంతుణ్ణి, నాశనం లేని ఎప్పటికీ ఉండే ఆ భగవంతుణ్ణి ఎలా చేరుకోవాలి, ఆయన్ని ఎలా మనం ఆ పరమపదానికి వెళ్ళాలి అంటే దానికి ఇక్కడ చెప్తున్నారనమాట. నా యొక్క ఈ త్రిగుణ స్వరూపమైన ఈ మాయను, ఈ సత్వరజస్తమో గుణాలను దాటడం సామాన్యులకు సాధ్యం కాదు విషయం చెప్తున్నారు భగవంతుడు కూడా. కానీ అయితే నన్ను ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. సో భగవంతుణ్ణి శరణు వేడటమే ఒకే ఒక్క మార్గము. ఇక్కడ ఈ భవసాగరాన్ని సూచిస్తోందన్నమాట. ఈ సముద్రంలో మునిగిపోతున్నాం మనం, ఈ భవసాగరం అనే సముద్రంలో కొట్టుమిట్టాడుతున్నాం. దానిలో నుంచి పైకి వెళ్ళి తేలి బయటపడాలి అంటే భగవంతుణ్ణి అలా 2 చేతులు ఎత్తి శరణు వేడటం చూపిస్తున్నారు. అంటే దాని అర్థం ఏమిటి? భగవంతుణ్ణి కంప్లీట్గా శరణు వేడటం. అప్పుడు భగవంతుడు మనల్ని ఈ భవసాగరం నుంచి బయటికి లాగుతాడు అన్నది ఈ చిత్రంలో మనకు ఒక మెటఫోర్ అన్నమాట చూపిస్తున్నారు. మాం దుష్కృత్, మరి ద్రౌపది కూడా ఎప్పుడైతే చివరిలో ఆవిడ 2 చేతులు ఎత్తి కృష్ణ నన్ను నువ్వే రక్షించాలి అన్నప్పుడు వెంటనే అక్కడ ఆయన ప్రత్యక్షమై ఆయన ఆవిడ్ని కాపాడటం జరిగింది. మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమా మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితా. సో ఎవరు భగవంతుణ్ణి ఇలా ఆశ్రయించరో చెప్తున్నారు. భగవంతుని మరి కంప్లీట్గా శరణు వేడితే ఆయన దాటిస్తారు అని చెప్తున్నారు కదా ఈ మాయ నుంచి. మరి ఎవరు శరణు వేడరు అంటే దుష్కృతులు, మూఢులు, ఇలా నన్ను శరణు వేడని వాళ్ళు ఉంటారు. ఎవరు అంటే 4 రకాలని చెప్తున్నారు. మరి నరాధములు, మాయయాపహృత జ్ఞాన అంటే మాయ వలన వాళ్ళకి జ్ఞానం ఉన్నా కూడా వాళ్ళు ఈ మాయలో పడి ఆ జ్ఞానాన్ని విస్మరించిన వాళ్ళు, మర్చిపోయిన వాళ్ళు. ఆసురం భావమాశ్రిత అంటే రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు మరి నరాధములు అని చెప్తున్నారనమాట. సో మూఢులు, మరి తర్వాత మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు, నరాధములు అని చెప్పి 4 రకాలుగా ఉంటారు. వాళ్ళు నన్ను పొందలేరు. సో మూర్ఖులు, మానవులలో అధములు, మరి మాయయాపహృత జ్ఞానం ఉన్నా కూడా అది మాయా ప్రభావంలో పడిపోయి ఆ జ్ఞానాన్ని పట్టించుకోకుండా తప్పుదారిలో పడ్డ మేధావులు ఉంటారు వాళ్ళు. ఆసురం భావం ఆశ్రిత రాక్షస గుణాలను ఆశ్రయించిన వాళ్ళు, ఇలా 4 రకాల వాళ్ళు ఉంటారు. ఇకపోతే 4 రకాల వాళ్ళు నన్ను పొందుతారు. ఎవరు అంటే నన్ను ప్రార్థిస్తారు. ఎవరు? చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. చతుర్విధ 4 రకాల వాళ్ళు నన్ను భజిస్తారు, పూజిస్తారు. ఈ జనులు 4 రకాల జనులు ఎవరు? సుకృతినో అర్జున, మంచివాళ్ళు కొందరు ఉంటారు. వాళ్ళు
ఆర్తో బాధల్లో ఉన్నవాళ్ళు, ఏదైనా కష్టాలలో ఉన్నవాళ్ళు. తర్వాత జిజ్ఞాసులు అంటే భగవంతుని తెలుసుకోవాలి అనేటటువంటి కుతూహలం ఉన్నవాళ్ళు. మరి అర్థార్థి డబ్బుల కోసం, ఏదైనా ధనం కోసం, మరి సౌభాగ్యం కోసం అంటే భాగ్యం కోసం ప్రార్థించే వాళ్ళు ఉంటారు వాళ్ళు. జ్ఞానీచ జ్ఞానులు, నిజమైన జ్ఞానులు ఎప్పుడు భగవంతుణ్ణి ప్రార్థిస్తూ ఉంటారు. సో ఈ 4 రకాల వాళ్ళు నన్ను ఎప్పుడు ప్రార్థిస్తూ ఉంటారు. సో ఆపదలో ఉన్నవాళ్ళు ఆర్తులు, ఆర్తో జిజ్ఞాసులు, ఆత్మతత్వం తెలుసుకోవాలని కోరే జిజ్ఞాసులు. అర్థార్థి అంటే సిరి సంపదలు కోరుకునే వాళ్ళు. జ్ఞానీచ ఆత్మజ్ఞానం కలిగిన వాడు. ఈ 4 రకాల పుణ్యపురుషులు సుకృతినో అంటే పుణ్యపురుషులు నాకు భక్తి మార్గంలో నా సేవ చేయటానికి ప్రారంభిస్తారు. సో ఆర్తులు అన్నదానికి ఎగ్జాంపుల్స్ ఏమిటి? ఇక్కడ గజేంద్ర మోక్షం. సో గజేంద్రుడు కష్టంలో ఉన్నప్పుడు భగవంతుని గుర్తు చేసుకుని కంప్లీట్గా ఆయనకి శరణు వేడి, నువ్వు తప్ప నన్ను ఎవరూ రక్షించలేరు అనే స్థితిలో భగవంతుడు వచ్చి రక్షించటం. ద్రౌపదీదేవి సేమ్ థింగ్. ఆవిడ ఎప్పుడైతే ఇక ఎవ్వరూ ఈ సభలో రక్షించలేరు, నన్ను నేను రక్షించుకోలేనన్న స్థితిలో ఇక భగవంతుడు తప్ప నన్ను రక్షించేవాళ్ళు లేరు అని ఆవిడ 2 చేతులెత్తి కృష్ణ అని పిలిచినప్పుడు ఆయన వచ్చి ఆవిడకు సహాయం చేయటం చూస్తున్నాము. తర్వాత ఇక్కడ వకుళాదేవి, వ్యాస మహర్షి వాళ్లకు ఆవిడకి ఎన్ని నెలలున్నా కూడా ఆ సుఖదేవ మహాముని బయటకు రావడం లేదు. ఎందుకంటే బయటకు వస్తే మాయలో పడిపోతాను అని ఆయన భయపడి లోపలే ఉంటున్నానంటే వాళ్ళు శ్రీకృష్ణుని తీసుకొచ్చి ఆయన ప్రార్థిస్తే శ్రీకృష్ణుడు అప్పుడు ఈ మాయలో నువ్వు బయటకు వచ్చినా పడకుండా నేను చూసుకుంటాను అని హామీ ఇచ్చిన తర్వాత ఆయన బయటికి రావటం జరుగుతుంది. అది ఇక్కడ చూపిస్తున్నారు. ఇకపోతే ఇది జ్ఞాన సముపార్జన, జ్ఞానం కోసం అన్వేషించటం. సో అది సుఖదేవ మహాముని దగ్గర నేర్చుకునే పరీక్షిత్ మహారాజును చూస్తాను. ఆయన వారం రోజుల్లో పోతానన్నప్పుడు భాగవతం వింటే ఈ లోపల భగవంతుడిని అర్థం చేసుకోవచ్చని సుఖదేవ గోస్వామి ద్వారా భాగవతం చెప్పించుకుని ఆ జ్ఞానాన్ని తెచ్చుకోవాలనే కోరికతో చెప్పించుకోవటం. అది ఎగ్జాంపుల్గా చూపిస్తున్నారు జ్ఞాన సముపార్జన. అర్థార్థి, అర్థార్థి అంటే డబ్బు కోసం కానీ సంపద కోసం కానీ. ఇక్కడ ధ్రువ మహారాజు, ఇంతకుముందు ధ్రువ మహారాజు స్టోరీ చూసాం. చిన్న బాలుడు తండ్రి ఒళ్ళో కూర్చుంటానంటే సవతి తల్లి లాగేసి నీకు దీనికి అర్హత లేదు, రాజ్యానికి అర్హత లేదు, ఎందుకంటే నువ్వు నా బిడ్డవు కాదు కాబట్టి అని చెప్తే ఆ చిన్న మనసు గాయపడి తల్లి దగ్గరికి వెళ్ళి ఇదేమిటి అని అడిగితే నీకు ఏది కావాలన్నా భగవంతుడు తప్పికి ఇప్పుడు ఎవరూ ఇవ్వలేరంటే అప్పుడు భగవంతుడిని అరణ్యానికి వెళ్ళి నారద మహాముని బోధించిన ఓం నమో భగవతే వాసుదేవాయ మహామంత్రాన్ని ఉపయోగించి ఆయన చేసిన తీవ్ర తపస్సుకు 6 నెలల్లో భగవంతుడు ఆయన్ని అనుగ్రహించటం అదంతా చూపిస్తున్నారు. తర్వాత మరి సుగ్రీవుడు, ఆయన మరి వాలి ఆయనకు రాజ్యం ఇవ్వకుండా ఆయన తరిమేసి ఆయన భార్యను కూడా తీసుకుని రాజ్యం నుంచి తరిమేయబట్టి శ్రీరామచంద్రుణ్ణి ఆయన శరణు వేడటం మనకి ఇక్కడ చూపిస్తున్నారు. ఆ తర్వాత ఆర్తులు, మరి జిజ్ఞాసులు, వీళ్ళు అర్థార్థులు, ఇక్కడ పైన జ్ఞానులు. సో జిజ్ఞాసులు ఎవరు అంటే ఇక్కడ నైమిషారణ్యంలో ఈ ఋషులు మహామునులంతా కూడా నిత్యము చర్చలు జరుపుకుంటూ ఉండేవారు, డిస్కషన్స్, సెమినార్స్ అన్నమాట ఈ భగవత్ తత్వం గురించి. అది ఇక్కడ వాళ్ళ జిజ్ఞాస చూపిస్తున్నారు. తెలుసుకోవాలి భగవత్ తత్వం అని వాళ్ళు అందరూ వాళ్ళల్లో వాళ్ళు డిస్కషన్స్ చేసుకోవటం నైమిషారణ్యంలో చూపిస్తున్నారు. సో ఈ 4 రకాల ఆర్తో జిజ్ఞాసురు అర్థార్థి, ఆర్తో జిజ్ఞాసులు అర్థార్థి జ్ఞానీచ జ్ఞానులు కూడా. ఈ 4 రకాల్లో కూడా జ్ఞానులు ఉత్తమమైన వాళ్ళు అని చెప్తున్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహం సాచా మమ ప్రియ. సో ఈ 4 కూడా నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని విశిష్టుడు, అత్యుత్తముడు. ప్రియోహి జ్ఞానినే త్యర్థ. సో అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని. అహం సచ మమ ప్రియ, నాకు కూడా అతను ప్రియమైన వాడు. సో వీళ్ళ 4 కూడా జ్ఞానులు ఉత్తములు. అతనుకి నేను ప్రియమైన వాడిని, నాకు కూడా అతను ప్రియమైన వాడు.
సో ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం అస్తి తత్సహ్యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్లే అయినప్పటికీ కూడా జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందుకంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు. అంటే ఆ జ్ఞానులంటే ఏమిటి? ఆత్మతత్వాన్ని తెలుసుకుని ఆ యోగంలో వాళ్ళు భగవంతుడి యొక్క తత్వాన్ని చవిచూడగలిగారు. ఆ సచ్చిత్తానంద తత్వం ఎలా ఉంటుందో వాళ్ళకి అర్థమైంది, వాళ్ళు ఎక్స్పీరియన్స్ అయ్యారు. అదే సమాధి స్థితి. కాబట్టి భగవంతుడి యొక్క తత్వాన్ని వాళ్ళు చవిచూడగలిగినప్పుడు భగవంతుణ్ణి వాళ్ళు ఎక్స్పీరియన్స్ అయ్యారు. అది భగవంతుడికి కంప్లీట్ యోగా కనెక్షన్, ఫుల్ కనెక్షన్ విత్ గాడ్ అన్నమాట. అప్పుడు అలా కంప్లీట్ కనెక్షన్ వచ్చినప్పుడు మరి భగవంతుడు కూడా వీళ్ళు నా ఆత్మస్వరూపులే అంటే కంప్లీట్గా నన్ను తెలుసుకుని అర్థం చేసుకున్నారు అనేటటువంటి అర్థం వస్తుంది అన్నమాట. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. సో ఎన్నో జన్మల తరువాత, అంటే బహునాం జన్మనాం అంటే ఎన్నో జన్మల తరువాత జ్ఞానులు మాం ప్రపద్యతే నన్ను శరణు వేడతారు, నన్ను శరణు వేడతారు. ఏమని? వాసుదేవం వాసుదేవ సర్వం ఇది, అంతా కూడా వాసుదేవుడే ఈ జగమంతా అని చెప్పేసి నన్ను శరణు వేడతారు. ఎప్పుడు ఎన్నో జన్మల తరువాత ఆ పుణ్యంతో వాళ్ళు ఇలా పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తంతా కూడా వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తారు. సమహాత్మ సుదుర్లభ, అలాంటి మహాత్ములు చాలా అరుదు. సుదుర్లభం అంటే చాలా అరుదు, శుద్ధ భక్తులు అని చెప్తున్నారు. ఉదాహరణగా ఇక్కడ మన ప్రభుపాదను చూపిస్తున్నారు. శుద్ధ భక్తులు చాలా అరుదు, ఎక్కడో ఒకళ్ళు ఎన్నో జన్మల పుణ్య ఫలితంతో భగవంతుడే సర్వము అనే జ్ఞానంతో ఆశ్రయిస్తారు. అలాంటి మహానుభావులు చాలా తక్కువ, ఎక్కడో ఒకరు ఉంటారు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు. కానీ అంటే అల్పబుద్ధి అంటే ఇక్కడ బుద్ధి లేని వాళ్ళని కాదు, కంప్లీట్ జ్ఞానం ఉన్నప్పుడు దీని అర్థం ఏమిటంటే యూజువల్గా మనం దేవతలను వీళ్ళని పూజలు ఈ భూలోకంలో చేస్తున్నప్పుడు ఏమడుగుతాం? ఆ కోరిక తీరాలి, ఈ కోరిక తీరాలని అడుగుతూ ఉంటామని టెంపరీ వాటికి అడుగుతున్నాం. మరి భూమి పర్మనెంట్ కాదు, మన బాడీ పర్మనెంట్ కాదు, ఇవాళ ఉంటాం రేపు పోతాం. మరి అయినా కూడా ఈ బాడీకి సంబంధించినవి అడుగుతున్నాం. కానీ పోయిన తర్వాత అసలు పర్మనెంట్గా మళ్ళీ మనం ఈ జనన మరణ చక్రంలో ఉండకూడదు అనేటటువంటి ఆలోచన మనకు రావడం లేదు. కాబట్టి మనం ప్రయత్నించవలసింది ఆ పర్మనెంట్ సుఖం కోసం. అంటే అది కోరికతో కాదు, అది అసలు మన బాధ్యత. మానవ జన్మ ఎత్తినప్పుడు ఎందుకు ఎత్తాము అంటే ఈ మానవ జన్మ ఎత్తి అయిన తర్వాత భగవంతుని చేరుకోవటానికే మనం ఈ సాధ్యపడే జన్మ మానవ జన్మే. కాబట్టి మళ్ళీ ఆ పరమ పదానికి చేరుకోవటానికి ప్రయత్నించాలి. అది నిజంగా అంటే వివేకం ఉన్న జ్ఞానులు అందుకని ఆ పద్ధతి మీద కాన్సన్ట్రేట్ చేస్తారు అని చెప్తున్నారు. తాత్కాలిక ఫలితాల కోసం కాదు. దేవతలను ఆరాధిస్తే దేవలోకాలకు వెళ్తాం, స్వర్గలోకాలకు వెళ్తాం. కానీ భక్తులు చివరికి నా అత్యున్నత లోకానికే వస్తారు అని చెప్పి భగవంతుడు చెప్తున్నారు. అవ్యక్తం వ్యక్తిమాపన్నం అన్యం తే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో నన్ను సంపూర్ణంగా తెలివిలేని జనులు ఉన్నారు కొంతమంది. ఇంతకుముందు నేనేదో నిరాకారుడుగా ఉన్నాను, ఇప్పుడేదో ఈ రూపాన్ని పొందాను అని వాళ్ళు అనుకుంటూ ఉంటారు. వాళ్ళ పరంభావం అజానంతో, నా దివ్యత్వం తెలుసుకోలేక, ఏది మమ అవ్యయం అనుత్తమం, నేను అవ్యయుడను, నాశనం లేనివాడిని, ఉత్తముడును అని తెలుసుకోలేక నన్ను వీళ్లకు నా యొక్క స్వభావం తెలియదు అని చెప్తున్నారు. సో అంటే నన్ను ఏదో నిరాకారుడుగా ఉంది, ఇప్పుడు ఈ ఆకారంతో వచ్చారు అనుకుంటున్నారు. ఆ జ్ఞానం అనేది లేకపోవడం చేత వాళ్లకు భగవంతుడి యొక్క ఉన్నత స్వభావం కానీ అవ్యయుడనని కానీ వాళ్లకు తెలియట్లేదు. ఇది నశించనిది మరియు మహోన్నతమైనది.
ఇది నా యొక్క ఈ స్వభావం అని చెప్తున్నారు. వేదాహం సమతీతాని భవిష్యాణి చ భూతాని మాం తు వేద న కశ్చన. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాని మాం తు వేద న కశ్చన. అర్జున, దేవదేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలన్నిటికీ సంబంధించిన జీవులంతా కూడా నాకు తెలుసు, కానీ నన్ను మాత్రం ఏ ఒక్కరూ తెలుసుకోవడం లేదు అని చెప్తున్నారు. సో దేవాది దేవుడిగా నాకు ఇప్పుడున్న వాళ్ళు, ముందు పుట్టబోయే వాళ్ళు, ఇంతకు ముందు ఉన్న వాళ్ళు అందరూ కూడా నాకు తెలుసు, ప్రతి జీవి. కానీ నేను మాత్రం ఎవరికి అర్థం కాను అని చెప్తున్నారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. సో ఎవరు భక్తులు కాగలరు అంటే, మరి పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో వ్యవహరించే వ్యక్తులు, వాళ్ళు జనానాం పుణ్యకర్మణ, వాళ్ళ పుణ్యకర్మల వల్ల తే ద్వంద్వ మోహ నిర్ముక్త, ఎవరైతే ద్వంద్వమోహ నిర్ముక్త, వాళ్ళ ద్వంద్వాలు మోహాల నుంచి విముక్తి పొందిన వాళ్ళు భజంతే మాం దృఢవ్రత, నన్ను భజిస్తూ అందులో దృఢంగా స్థితులై ఉంటారు. సో పూర్వజన్మ ప్రస్తుత జన్మలో ఎవరైతే ఈ త్వంతగతం పాపం జనానం, వాళ్ళ పుణ్యకర్మలతో పాపాలన్నింటినీ కూడా పోగొట్టుకున్న వాళ్ళు, అంటే పూర్వజన్మ ప్రస్తుత జన్మ కొన్ని జన్మలుగా వాళ్ళు చేసినటువంటి పుణ్యకర్మలతో వాళ్ళ పాపాలన్నీ పోగొట్టుకుని ఈ మాయ వల్ల ఏర్పడేటటువంటి ద్వంద్వత్వం, అంటే సుఖమని దుఃఖమని ఫీలింగ్స్ అనమాట. వీడు మంచివాడు, వీడు చెడ్డవాడు, వీడు మనకు శత్రువు, వీడు మనకు మిత్రుడు, ఇది లాభము, ఇది నష్టము, ఇది దుఃఖము, ఇది సుఖము, ఇది వాళ్ళు పొగిడారు అని సంతోషించటం, వీళ్ళు తిట్టారని నిందించారని దుఃఖించటం, ఈ ద్వంద్వాలన్నిటి నుంచి బయటపడిన వాళ్ళు, పుణ్యకార్యాలతో పాపాలు కడిగి వేసుకున్న వాళ్ళు నా సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. సో ఇది 28 శ్లోక. అంటే మనం ఇక్కడ ఏం చూస్తున్నాం, 20 to 25 దేవతలను ఆరాధించడం విషయం చూసాం. ఇప్పుడు మాయ నుంచి భక్తి మార్గం అనేది చూస్తున్నాం, 26 నుంచి 30 వరకు. ఎవరు ఈ మాయ నుంచి మార్గంలోకి పడతారు అంటే, ఇలాంటి వాళ్ళు, ఈ పుణ్యకార్యాలతో పాపాలను కడిగి వేసుకున్న వాళ్ళు. తర్వాత నన్నెవరూ తెలుసుకోవడం లేదు, ఎవరు తెలుసుకుంటారు అంటే ఇలాంటి వాళ్ళు నా సేవతో కొంచెం ఈ ద్వంద్వత్వాల నుంచి బయటపడతారు. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ ఏ విదు ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతస. సో భగవంతుణ్ణి ఈ రకంగా ఈ మాయ నుంచి భక్తి మార్గంలో పడటం ఎలాగూ, ఎవరు అన్నది చెప్తున్నారు ఇక్కడ. మరి ఇలా పుణ్యకార్యాలు ద్వంద్వాల నుంచి బయటపడిన వాళ్ళు నా సేవలో నిమగ్నమై ఉంటారు. ఇక్కడ మరి సాధిభూతాది దైవం నేను సమస్త దేవాది దేవుడినని, సాధియజ్ఞం చ అన్ని యజ్ఞాలకు నేను అధిపతిని అని విదు తెలుసుకున్న వాళ్ళు ప్రయాణకాలేపిచ, ప్రయాణకాలం అంటే లాస్ట్ మినిట్లో కూడా మాంతే విదుర్యుక్త చేతసహ, నన్ను చివరిలో కూడా తెలుసుకుని ఉంటారు, ఆ భావనలో ఉంటారు అని చెప్తున్నారు. సో భగవంతుడైన నన్ను సమస్త జగత్తుకు, దేవతలకు, యజ్ఞ పద్ధతులకు అన్నిటికీ కూడా నేను అధిపతిని తెలుసుకుని వాళ్ళు లాస్ట్ మినిట్లో మరణ సమయంలో కూడా నన్ను అలాగే అర్థం చేసుకుని ఉండగలుగుతారు అని చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్గా భీష్మ పితామహుడు, మరి ఆయనకు మొదటి నుంచి శ్రీకృష్ణుడి మీద భక్తి ఉన్నది, అందుకే ఆయన మరణాన్ని ఆయనే కోరుకునేటటువంటి శక్తి ఆయనకు ఉన్నది. కాబట్టి ఆయన వెయిట్ చేస్తూ, భగవంతుడి ఉత్తరాయణం కోసం వెయిట్ చేస్తూ, శ్రీకృష్ణుడి కోసం వెయిట్ చేస్తూ, విష్ణు సహస్రనామాన్ని జపిస్తూ ఆయన ప్రాణాలు వదిలారు. అది ఇక్కడ మనకు చూపిస్తున్నారు. సో భగవంతుడు మరి ఆయన సర్వదేవతలు, ఆయన సర్వానికి అధిపతి, దేవాది దేవుడు, అన్ని యజ్ఞాలకు అధిపతి అన్న నాలెడ్జ్ ఉన్నది భీష్మ పితామహుడికు. ఆయన చివరి నిమిషంలో కూడా
అందుకే పూర్తిగా భగవద్భావంలో నిమగ్నమై ఉన్నాడు. అలాంటి వాళ్ళు నన్ను తెలుసుకుంటారు అంతే అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఈ గీతా పాఠంలో నేర్చుకున్నది మనము ఏమిటి అంటే, దీని సారాంశం, మహాత్ములు భక్తితో శ్రీకృష్ణుని శరణు వేడతారు. మరి పవిత్రాత్మలు తమ మనస్సులను ఇతర పూజా ధ్యేయాల వైపుకు మళ్లించరు. అంటే భగవంతుడి మీదే వాళ్ళు కాన్సన్ట్రేట్ చేస్తారు, భగవంతుడిని శరణు వేడతారు అని చెప్పి